สวัสดีค่ะพี่น้องป้องปายสู่ผู้สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 5 ธันวาคม 2566 จ้า เป็นจังใดแน่น้อ อากาศทางใดเป็นจังใดแน่น้อค่ะ สวยออกมาแดดจังใดมาโพดโพบักโบบักเก็บแท้พี่น้อง ฮ้อนฮ้อนจ้า จักมันหน้าหนาวหรือมันหน้าฮ้อนนี่ อากาศนี่สิหน้าหนาวบ่น้อจ้า อยู่ท่งไฮ่ท่งนาคือเก่าค่ะ อยู่บ้านสวนเด้อพี่น้องจ้า เอาวิวสวยๆ งามๆ อยู่บ้านสวนมาฝากมาต้อนจ้า เป็นตาเย็นแต่ว่าอากาศฮ้อนเด้อพี่น้อง แดดมันแฮงโพดจ้า คลิปนี้สาวบ้านนามีตัวเลขจากเจ๊หนองคายนำมาฝากมาต้อนจ้า งวดว่างหั้นเจ๊เพิ่นขอโทษขออภัยเด้อค่ะ หลุดหลุดคักหลุดแน่ สาวบ้านนาเอ้ย ขอโทษขออภัยเอฟซีแฟนช่องแน่เด้อ ว่าซั่นว่า ว่าซั่นว่า เอา บ่เป็นหยังจ้า สูตรหวยคำนวณมีเข้ามีหลุดเนาะเจ๊เนาะ บ่เป็นหยังค่ะ ขอขอบคุณหลายๆ คือเก่าที่นำตัวเลขมาเว้ามาฝากมาต้อน ก็ยังมีเอฟซีเนาะค่ะ เพิ่นลางคนเพิ่นก็ว่าเพิ่นได้เลขแล่นนำอยู่เพิ่นว่าเนาะค่ะ เพราะว่าทั้งเจ๊หนองคายเพิ่นให้ 0 กับ 5 แต่ว่าเขาเจ้าก็ได้เทิงๆ ค่ะ มันออก 0 ทั้งหน้านะคะ 097 เนาะ ก็เพิ่นได้อยู่ค่ะ ได้บ่หลายก็นั่นล่ะค่ะเนาะ ตามดวงพี่น้องจ้า เอา บ่เป็นหยังค่ะ สู้ต่อ สูตรหวยคำนวณมีเข้ามีหลุดจ้า คลิปนี้เนาะค่ะเนาะ ในงวดวันที่ 16 ธันวาคม 2566 ทางเจ๊หนองคายเพิ่นก็ว่าให้พิจารณาดีๆ เด้อ มันหมอสิสิ้นปีแล้ว สาวบ้านนาเอ้ย ว่าซั่นว่า จอบเบิ่ง อย่าเพิ่งลงทุนหลาย ว่าซั่น ย้านมันออกไปหมอทั้งเบิ้ลประมาณนั้น ว่าซั่นว่า ว่าซั่นว่า แต่ว่าเพิ่นบ่ได้ให้เลขเบิ้ลมาเนาะจ้าเนาะ ทางเจ๊หนองคายเพิ่นก็ยังบอกคือเก่าว่าผู้ใดโชคผู้ใดหมานก็อย่าลืมเนาะค่ะ แบ่งเจียดไปทำบุญนำแน่จ้า เสริมดวงเสริมวาสนาเจ้าของค่ะ ทุกคลิปทุกวิดีโอเพิ่นก็ย้ำเนาะค่ะ ยามใดที่เพิ่นส่งคลิปมาให้สาวบ้านนาเว้า เพิ่นก็ย้ำว่าให้ทำบุญนำเด้อค่ะ สะสมแต้มบุญเนาะค่ะ หนุนดวงหนุนโชคหนุนลาภหนุนรวย เอาพี่น้อง คลิปนี้บ่เว้าหลายใหญ่ไปค่ะ ไปเบิ่งตัวเลขจากเจ๊หนองคาย ในงวดวันที่ 16 ธันวาคม 2566 ไปพร้อมๆ กันเลยจ้า สาวบ้านนาจะให้เบิ่งสถิติงวดก่อนก่อนจ้า นี่เด้อพี่น้องจ้า สถิติงวดก่อนเจ๊หนองคายเนี่ยค่ะ เพิ่นให้ 0 กับ 5 กะ แต่ว่าหลักศูนย์นี่มันไปอยู่หลักร้อยจ้ะ เลขศูนย์อยู่หลักร้อย แต่เลขในตารางเพิ่นพี่น้อง เข้าสามตัวเลยเด้จ้ะ ถ้าได้จับวินเอาแม่จ้ะ ก็ถือว่าเลขในตารางเพิ่นนี่แม่นทุกงวดเด้อ เพิ่นก็ยังเว้าอยู่ว่า เลขในตารางจอบดีๆ เพราะว่าเลขในตารางเพิ่นเดินดีคู่งวดจ้า จับตาเบิ่ง อันนี้งวดก่อนเนาะค่ะ สาวบ้านนาเอามาให้เบิ่งเปรียบเทียบค่ะ แม่นผู้ใดเพิ่นพลาดเนาะค่ะเนาะ ก็เลยเอามาเว้าสู่ฟังก่อนอีกเนาะจ้ะ ต่อไปจ้า ไปเบิ่งของงวดต่อมาจ้ะ ในงวดวันที่ 16 ธันวาคม 2566 เจ๊หนองคาย งวดนี้เจ๊หนองคายเพิ่นให้มาวิ่งบนล่าง 7 กับ 2 เด้อพี่น้อง แต่เพิ่นให้ระวัง 7 กอดคอมากันค่ะ เลขเพิ่นว่าระวังเด้อว่าซั่น เลขวิ่งอาจจะกอดคอกันมาเพิ่นว่า บัดนี้เพิ่นก็เลยจับให้ค่ะ จับคู่ให้มี 24 25 28 34 35 38 74 75 78 สำหรับเลขในตารางพี่น้อง เลขในตาราง แถวด้านบนมี 6 มี 4 มี 2 แถวด้านล่างมี 7 มี 9 มี 3 ถ้าบ่มักในตารางเด้อ ถ้าบ่มักในที่เพิ่นจับคู่ให้ก็มาจับในตารางเอาเด้อจ้ะ นี่แหมค่ะ 69 62 62 นี่อย่างดังเลยเด้พี่น้อง เลข 62 นี่หลายอาจารย์หลายสำนักให้มานี่อย่างดังเลยจ้ะ เอาค่ะ เดี๋ยวสิเปรียบเทียบให้ดูเด้อจ้า ลองเปรียบเทียบเบิ่งของงวดก่อนและก็งวดใหม่จ้ะ จับตาดีๆ พี่น้อง เจ๊หนองคาย เพิ่นก็ให้มาได้ตั้งต้องวดพุ้นละจ้า สาวบ้านนาเพิ่งมีเวลามาเว้าสู่ฟังจ้า อันนี้งวดใหม่ อันนี้งวดเก่าเด้อจ้ะนี่ เปรียบเทียบเบิ่งจ้า กะยังย้ำเด้อพี่น้อง เจ๊หนองคายว่าเป็นสูตรหวยคำนวณ เป็นตัวเลขบอกบุญ ก็ให้พี่น้องแฟนช่องเอฟซีนำไปพิจารณาจอบซ้อมเบิ่ง มักกะจัดจ้า ขัดกะเลื่อนผ่านเด้อ แคปหน้าจอจ้า ในงวดวันที่ 16 ธันวาคม 2566 เจ๊หนองคายตัวเลขบอกบุญจ้า ผู้ใดโชคผู้ใดหมานก็อย่าลืมเด้อค่ะ นำตัวเลขไปเสี่ยงโชคแล้ว คันมีโชคมีหมานก็สามารถไปทำบุญต่อดวงเจ้าของนำจ้า ทางเจ๊เพิ่นย้ำนักย้ำหนาเด้อว่าต้องทำบุญจ้ะ เสริมดวง เสริมโชค เสริมลาภ เสริมวาสนา เสริมการงาน เสริมทุกอย่างพี่น้อง เอาค่ะ ตามนั้นเลยเด้อพี่น้องจ๋า สำหรับตัวเลขเจ๊หนองคายเนาะค่ะเนาะ ในงวดวันที่ 16 นี่ก็ได้ เจ๊เขาก็ยังเป็นแนวทางเด้อจ้า หรือผู้ใดเนาะค่ะ มีแนวทางอยากวางในช่องสาวบ้านนาหนุ่มสวีเดน สามารถแอดไอดีไลน์มาเว้ามาฝากมาต้อนเลยจ้า อันนี้เป็น QR Code เนาะค่ะ ไอดีไลน์ส่วนตัวทางสาวบ้านนาเด้อค่ะ สามารถทักมาได้จ้า บ่ว่าจะเป็นสูตรหวยคำนวณแม่นๆ เลขความฝัน เลขมีที่มา เลขผีบอก หรือว่าเลขบอกบุญ กะสามารถทักได้เลยจ้า แบ่งปันตัวเลขกะเป็นการบอกบุญเด้อพี่น้อง หรือผู้ใดฝันได้ตัวแดงจึ้งคึ่ง กะอย่าลืมเป็นเด็ดขาดค่ะ แบ่งปันกันนำแน่จ้า จ่อปีใหม่แล้วพี่น้อง บอกบุญให้เอฟซีแฟนช่องเพิ่นพอได้เงินเนาะค่ะ กลับบ้านกลับซองเนาะค่ะ หาพ่อหาแม่จ้ะ จ่อแล้วจ่อแล้ว วันที่ 16 แล้วกะสิ้นเดือนเนาะค่ะ คิดว่าเดือนนี้เลขสิออกสามเทื่อพี่น้อง วันที่ 30 คิดว่าหวยออกแท้ๆ จ้ะ 16 แล้วก็วันที่ 30 เนาะ เอาจ้ะ ตามนั้นเลยเด้อค่ะ ผู้ใดมีแนวทางก็อย่าลืมแอดไอดีไลน์มาได้เลยจ้า ทักข้อความมาได้จ้ะ เดี๋ยวสาวบ้านนาสิติดต่อกลับเนาะ ผู้ใดที่สาวบ้านนาบ่ได้ทักกลับ ขอโทษขออภัยเด้อพี่น้อง หลายอย่างหลายแนวค่ะ คนก็ส่งตัวเลขมาหลายๆ ค่ะ สาวบ้านนาก็จอบแนมอยู่ค่ะว่า ตัวเลขเพิ่นเข้าดีบ่ หรือไปจั่งใดมาจั่งใด สาวบ้านนาก็จอบอยู่ตลอดเด้อค่ะ สำหรับผู้ใดมีข้อมูลดีๆ สาวบ้านนาก็หยิบยกเอามาเว้ามาฝากมาต้อนตลอดเนาะจ้ะ เอา คลิปนี้บ่เว้าหลายใหญ่ไปพี่น้องจ้า ผู้ใดมักคลิปนี้อย่าลืมเด้อค่ะ ฝากกดไลค์กดแชร์ กดซับสไครบ์กริ่งๆ เป็นกำลังใจให้ แล้วก็เปิดค่าการมองเห็นจ้า ทุกกดซับสไครบ์ กดไลค์กดแชร์ คือกำลังใจอีกกำลังใจหนึ่งจ้า เอา คลิปนี้บ่เว้าหลายใหญ่ไปพี่น้องจ้า ในงวดวันที่ 16 ธันวาคม 2566 ตัวเลขเจ๊หนองคาย สาวบ้านนาก็ฝากไว้แค่นี้เนาะค่ะ ให้ทุกคนเฮงปังดังรวยสู่คู่สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ คลิปนี้ฝากไว้แค่นี้ไปแล้วจ้ะ สวัสดีค่ะ